समाचार मैं प्रपंच मानसिक आरोग्य दिनोत्सव शुभाकांक्ष मन के प्रपंचव्याप्त मानसिक आरोग्य दिनोत्सव अने प्रती देश जो ऐसा स्नेह सोसईटी अने आतिथ्य निजा मनस्फूर्ति अभिनंदा कार्यक्रम की मुख्य अतिथि का वे मैं हेलो सीनियर सेवन जज चाल मत चूस्टे रेग्युर् मैं मध्य मूवीस चूस्म चाल मंदी महानुभा चूसरा महानुभा यानी अपरिचित चंद्रमुखि यानी लेते मध्य कोई मूवीस गजनी यानी इला चूसरा अल सिम चूड़ने मैं आ सीन मैं चूस्ट सो ओकटे अवेरने कोई सिनेमालो कोई मानसिक रोग चूंटो डिफरेंट मनमेटे अंत भयंकर चूपस्टर का वास्तव में मानसिक रोगने अंत भयंकर अंत इबंधी मैं चला मनमे मानसिक रुग्मत अंत मानसिक आरोग्य पैन कृषि मैं मुख्य स्नेह सोसईटी वाले प्रती संवसम अंत मंत्री का स्टूडेंट्स मैं अगर मैं निजाबाद जिले में यह प्रोग्रम जरूर स्नेह सोसईटी अने मुंटे एंक मध्य मैं चीफ जस्टिस गार उजन गार वा मैं स्नेह सोसईटी पिल मत डेन्स तो अंदर आलम जरूरी निजें अब मानसिक वाल बाधपड़ना वालों नेपथ्यन का स्की डेवलप नैन स्नेह सोसईटी वार मनस्फूर्ति चाल मंदे सर नाइट निद्र पड़ा भय भय वस्तु इमीडियट वाले मध्य हार्टअटा वेमोनी फस्ट कार्डियोलॉजिस्ट कार्डियोलॉजिस्ट वाल चूस अभी चेकअप तरह नार्मल ऐसी स्ट्रेस वस्तु सो साइकियाट्रिस्ट कल अंत चाल मंद विषय चेते डाक्टर ने कल मिगल वाले सिग्मा एंड डाक्टर कलमार ऐक्चुअल अभी रात मारे मन गुड थिंग एंटे पद संवस इश्यू उपड़े చాలా మందిలో మార్పు వచ్చేసిందంటే డాక్టర్ దగ్గరికి వెళ్ళడానికి మోమాటపడడం లేదు మంచిగా హ్యాపీగా వచ్చి చూపించుకుంటున్నారు మంచి చాలా ప్రొఫెషనల్స్ కానీ హైయర్ అఫీషియల్స్ కానీ చాలా మందిలో ఈ స్ట్రెస్ అనేది చూస్తున్నాం వాళ్ళు చాలా మంది అంటే చాలా తేడా అనేది రావడం జరిగింది తర్వాత ఇంకా మన మెయిన్గా విషయం ఏంటంటే ఈ ఇంటర్నెట్ అడిక్షన్ ఈ మధ్య కాలంలో చూస్తున్నాం ఏంటంటే ఈ సెల్ టీవీ అడిక్షన్ ఇంటర్నెట్ అడిక్షన్ స్మార్ట్ ఫోన్ అడిక్షన్ తర్వాత ఇవన్నీ చూస్తుంటే ఏంటంటే పిల్లల్లో చాలా రకాల మానసిక ప్రభావం కనిపిస్తుంది అంటే नैन मध्यकाल पिल चाल मंदिर इंटर वाल इंटराक्ट चाल मत पिल पड़केंटे ईवन पन्े वंट गवन ने रिटेट मध्य दसरा वेला पिलू लवन ट्व वरुक पड़कोवे पैसे अवेदे मेलगा अब आ गेम आड़ों आ गेम आड़ों पटे अंदर वस्तु कौड़ा वाल मदर क्रेडिट कार्ड दूसरा आ क्रेडिट कार्ड दूसरे दादापू रूम मूर्ण लक्षल वरुक दाखिल स्पेस वाल मदर ओटीपी राव ओटीपी वाले षेर दादा मूर्ण लक्ष लास्टर आ पिड़े प्रमादक गेम अडिक्टा वाल पेरेंट्स जस्टमेंटे एंकावनी मंदल सर की आ रूम सूसइड अटैंड जरिए सो सूसइड इमीडियट पेरे लकी पेरेंट्स इमीडियट रेट टाइम दूसर अडमिट इंप्रूव अंत इला पिल को मनस्तापा अटे चिंत वाल मनस्थर्य को सो मानसिक समस्या क्रोत उत्पन्न इंत चूसर ब्लू वेल गेम कोई गेम्स अने कटो सूसइड चलो इला गेम्स प्रमादक गेम्स अभी मैं सोसईटी में वस्तनाई तरह अंतका यह ड्रग्स कमेंटे मन चाल मंदी गंजाई कुकाइन नल्ला इला ड्रग्स अने बानस सो वीट चाल मंदे आनीस वाले चयस युक्त वयसो पिलेंटे वालू बंगार जीवता नाशन तरह वाल एक्ला ट्रीटमेंट एक्को तेवर सैकियाट्रिस्ट अबर्वे ड्रग् डी एडिशन ट्रीटमेंट उठने चाल मटी तेव सो कबे मन मानसिक वैद्यों में क्रोत रकल अंतर्जातीय रीसर्च जो गतम इंत रीसर्च टाबेट रूम रकल टाबेट्स मतमे दादापू डिफरेंट डिफरेंट मन मेदड़ पैना यह विधा मन मेमोरी इलाजी इंटरनेट अडिक्शन एट्ला तरवा अडिक्शन मन मेदड़ो एट मारपना रीसर्च
ఎందుకు అసలు మనం ఎందుకు ఇట్లాంటి ప్రమాదకరమైన గేమ్ కడి అడిక్షన్ అయితే రీసెర్చ్ చేస్తుందంటే మన మెదడులో ఏదైనా డోపమైన ఒక కెమికల్ రిలీజ్ అవుతుంది. ఇప్పుడు మనకి ఏంటంటే ఏదైనా మనకు మీ మీ ఇప్పుడు స్నేహ అసోసియేషన్ లో మంచి ఒక ఫుడ్ పెట్టారనుకో, మీకు ఏమైతే ఆ వాసన చూడగానే అరే మళ్ళీ అంటే ఆ నోట్లో వాటర్ వాటర్ వచ్చేస్తే తినాలనిపిస్తుంటుంది. సో మన రీజన్ ఏంటంటే ఒక డోపమైన్ అంటే మనకి ఏంటంటే నచ్చిన పదార్థం మనం చూసిన వెంటనే మనకంటే మెదడులో ఒక డోపమైన్ అనేది రిలీజ్ అవుతుంది. ఈ డ్రగ్స్ కూడా అంతే, డ్రగ్స్ కానీ ఇంటర్నెట్ కానీ తర్వాత బయట ఈ కార్స్ ఆడుతుంటారు, పత్తలు ఆడుతుంటారు, గ్యాంబ్లింగ్ గేమ్స్ ఆడుతుంటారు, వీళ్ళు కూడా ఏమవుతుందంటే వాడినప్పుడు ఏమవుతుందంటే లేకపోతే ఇలాంటి డ్రగ్స్ తీసుకున్నప్పుడు ఏమవుతుందంటే డోపమైన్ అనే ఒక కెమికల్ రిలీజ్ అవుతుంది. రిలీజ్ అయినప్పుడు ఏమవుతుందంటే వాళ్ళలో ఒక ఉత్సాహం, అంటే ఆ ఉత్సాహం మళ్ళీ ఇంకేం చేస్తారు మనకు ఆ ప్లెజర్ కోసం ఆనందం కోసం ఏం చేస్తుంటారు అంటే మళ్ళీ ఆడుతుంటారు. సో అప్పుడు కొన్నిసార్లు అంత రిలీజ్ కాదు మెదళ్ళు. సో దానికోసం ఏం చేస్తారు, మోతాదు చూస్తారు, డిఫరెంట్ ప్రమాదకరమైన గేమ్స్ ఆడుతుంటారు. సో దాన్ని కూడా కంట్రోల్ చేయడానికి మన శాస్త్రవేత్తలు ఏంటంటే అధునాతన మందులనే కనిపెట్టడం జరిగింది. సో వాళ్ళకి ఏంటంటే ఆ ప్రెజర్ రాకుండా ఆడినా కానీ లేదా మందు తాగినా కానీ డ్రగ్స్ తీసుకున్నా కానీ ఆ ప్రెజర్ రాకుండా మనం ఆపేసినట్లయితే దానిపైన వాళ్ళకి ఆసక్తి అనేది తగ్గిపోతుంటుంది. సో కాబట్టి అధునాకరమైన రసాయనాలు అనేవి విడుదలవుతాయి. ఈ విడుదల తగ్గినప్పుడు ఏమైతే మనిషిలో ప్రకాశాన్ని డల్నెస్ వస్తుంది. సో దానికి ఏం చేయాలి, ఎక్కడ దానికి మందులు ఉంటాయి అంటే ఇప్పుడు ఈ సూసైడ్ చేసుకునే వాళ్ళు ఏంటంటే డిప్రెషన్ ఉన్న వాళ్ళలో సూసైడ్ అవచ్చలు ఎక్కువ ఉంటాయి. ఇలాంటి వాళ్ళకి ఏంటంటే మనము ఈ ఇలాంటి మందులు ఇచ్చినట్లయితే వాళ్ళలో ఉత్సాహం కానీ సంతోషం కానీ పెరగడానికి మందులు తదులాగా మందులు వచ్చాయి. సో దానివల్ల ఏమవుతుందంటే వాళ్ళకు మనము కొన్ని ఒక 5-6 డేస్ మందులు ఇవ్వడం ద్వారా ఏమవుతుందంటే వాళ్ళకి హుషారు కానీ ఉత్సాహం వచ్చేసి వాళ్ళు ఆత్మహత్య నుంచి విరమించుకోవడానికి అవకాశం ఉంటుంది. ముఖ్యంగా స్టూడెంట్స్ చాలా మంది ఎట్లంటే ఫేమస్ ఇన్స్టిట్యూట్లో జాయిన్ అయిన పిల్లలైతే ఈ ఐఐటి కానీ ఇంజనీరింగ్ కానీ తర్వాత ఎంబీబీఎస్ స్టూడెంట్స్ కానీ చాలా మంది కొన్ని హై ఫంక్షనల్ కోర్సెస్లో కూడా ఈ స్ట్రెస్ అనేది మనం చూస్తున్నాం. సో ఈ స్ట్రెస్ వల్ల ఏమవుతుంది, చాలా మంది ఏంటంటే ఆత్మహత్యలకు పాల్పడుతున్నారు. మనం దీనిపైన నివారించాల్సిన బాధ్యత ఉంది మానసిక ఆరోగ్య దినోత్సవం సందర్భంగా. ఇంకొకటి ఏంటంటే చాలా మటుకు ఇంకా మీరు చూడ మనకు తెలియాల్సిన విషయం ఏంటంటే ఈ సైకోసిస్ అనే జబ్బు మన చాలా మంది విలేలలో ఇప్పుడు చాలా మంది ఏంటంటే ఈ కొద్దిగా మనిషి వింతగా ప్రవర్తించగానే పిచ్చి పిచ్చి చేయగానే వాళ్ళు ఏం చేస్తారు ఫస్ట్ చాలా మటుకు ఏం చేస్తుంటారు, మంచి ఏదో మేకను కొప్పిస్తారు లేకపోతే కొడుకు కోసేస్తారు, కోసేసి పండగ చేసేస్తారు వాళ్ళకి తగ్గిపోయింది అనుకుంటారు. తర్వాత ఇంకొకటి కొత్తగా ఏంటంటే నేను ఒక ఇంజనీరింగ్ స్టూడెంట్ నేను ఒక 3 సంవత్సరాల కింద ఒక స్టోరీ చెప్తాను. ఆ ఇంజనీరింగ్ స్టూడెంట్ ఏంటంటే పాపం ఒక అమ్మాయి జస్ట్ కొంచెం ఒక టీనేజ్ రాగానే అంటే ముఖ్యంగా 19 ఇయర్స్ రాగానే కొద్దిగా లవ్ ఫెయిల్యూర్తో ఆమె ఏంటంటే జస్ట్ కొంచెం అంటే కొద్దిగా స్ట్రెస్ ఫీల్ అయిపోయి అప్సెట్ కావడము, తర్వాత ఆమె కొద్దిగా అబ్నార్మల్ బిహేవియర్గా అబ్నార్మల్ బిహేవియర్ అంటే దానివల్ల ఏంటంటే ఆమెను ఏం చేశారంటే ఒక భూత వైద్యుడి దగ్గర తీసుకెళ్ళారు. ఆ భూత వైద్యుడు ఏం చెప్పాడంటే ఈ అమ్మాయికి భూతం పట్టింది, దయ్యం పట్టింది, నేను ఒక సీసాలో తీసేస్తాను ఇవని, తీయాలంటే దీనికి 50,000 ఖర్చు అవుతుంది, మీ ఇంటి అంతా జారబంధనం చేయాలి అని చెప్పాడు. సరే అని వాళ్ళు ఒప్పుకున్నారు, 50,000 ఇచ్చారు, తర్వాత ఒక నల్ల మేకను తీసుకురావాలన్నారు, కట్ చేసేసారు, పూజ చేసేసారు, అమలు ఏమాత్రం మార్పు రాలే చెప్పాడు. కొంచెం ఇప్పుడే కదా శాంతపడుతుంది, ఇంకో 4 రోజులు అన్న నెల తర్వాత కూడా అమ్మాయి అట్లనే చేస్తే ఇంకొకటి ఏం చెప్పారంటే అక్కడ కలకత్తాలో అఘోరాలు ఉంటారు, మీరు అక్కడ పోండి, అక్కడ మీకు మంచిగా నయం అవుతుంది. అంటే వాళ్ళ పాపం వాళ్ళ ఫాదర్ ఒక మంచి గవర్నమెంట్ ఎంప్లాయీ, వాళ్ళ మదర్ హౌస్ వైఫ్, ఇద్దరు కలిసి ఏంటంటే ఒక 10 రోజులకు ఉండాలంటే వాళ్ళు లీవ్ పెట్టుకొని కలకత్తా వెళ్ళారు. అక్కడ ఒక 10 రోజులు ఉన్నారు, ఏం తగ్గలే. మళ్ళీ తర్వాత ఏమన్నారంటే ఇక్కడ మీరు అట్లా కాదు, ఇక్కడ మహారాష్ట్ర దగ్గర బాబా ఉంటారు, నల్లకోడ పోసేస్తే తగ్గిపోతుందని మళ్ళీ అక్కడ తీసుకెళ్ళారు. అట్లా 1 సంవత్సరం అయింది, ఏం తగ్గడం లేదు. చివరికి ఒక ఫిజిషియన్ జనరల్ ఫిజిషియన్ దగ్గరికి వెళ్ళారు. ఇట్లా కాదమ్మా ఇది మనసులో ఇట్లా మానసిక సమస్య చూపించాలంటే, లేదు సార్ మా అమ్మ చెప్పింది, మా పెద్దవాళ్ళు చెప్తుంది ఇది మానసిక సమస్య, అసలు ఇది భూతవత్వం అయిందని చెప్తున్నారు మీరు అన్ని చెప్తున్నారంటే అప్పుడు కూడా వాళ్ళు వెళ్ళే 6 మంత్స్ అయిపోయింది. చివరికి ఏంటంటే అమ్మాయి ఇంట్లో కొట్టడము తిట్టడం అట్లా చేస్తే ఏంటంటే చివరికి తప్పకలేక తీసుకొచ్చారు. తీసుకొచ్చిన తర్వాత అసెస్ చేస్తే ఆమెకు ఒక చిన్న స్కిజోఫ్రెనియా అనే ఒక మానసిక జబ్బు ఉంది. అంటే ఆ స్కిజోఫ్రెనియా మానసిక జబ్బు ఎందుకు వస్తుంది అంటే మెదడులో కొన్ని న్యూరో ట్రాన్స్మిటర్ రసాయనాలు అనేవి ఎక్కువ స్థాయిలో పెరగడం వల్ల వాళ్ళకు మనుషులు ఉన్నట్టు కనిపిస్తుంది. ఇప్పుడు నేను మీద మాట్లాడుతున్నాను, మీరు లేకపోయినా నాకు కనిపించినట్టు అనిపిస్తే దాన్ని అంటే విజువల్ హాలుసినేషన్స్ అంటాం. అంటే ఎవరు లేకపోయినా మనుషులు కనిపిస్తుంటారు, లేదా ఎవరు లేకపోయినా మనుషులు వెనుబడుతుంటాయి, ఎవరో మనకు కీడి చేస్తున్నట్టు అనుమానం వస్తుంటుంది. సో ముఖ్యంగా ఇట్లాంటి సమస్యలు ఉంటాయి అన్నమాట. ఈ దీనికి మనం ఏదైతే మెదడులో ఆ న్యూరో ట్రాన్స్మిటర్స్ ఏదైతే జీవరసాయనాలు పెరిగినాయో కొన్ని ఉద్రేకపరిచే రసాయనాలు విడుదలై మనిషి యొక్క మానసిక ఆరోగ్యం అనేది దెబ్బతింటుంది. సో దానికి కూడా అధునాతన మందులు వచ్చినాయి. ఆ మందులు ఇవ్వడం ద్వారా ఆమె ఒక దాదాపు 1 మంత్ తర్వాత మళ్ళీ ఆమె ఇంజనీరింగ్ కాలేజ్ వెళ్ళడం జరిగింది. ఇప్పుడు మంచి ఆమె ఇంజనీరింగ్ కంప్లీట్ అయిపోయి జస్ట్ రీసెంట్గా నాకు ఒక 6 మంత్స్ బ్యాక్ వచ్చేసి ఒక ఇన్స్టిట్యూట్ ఒక మంచి ఇంజనీరింగ్ ఒక కంపెనీలో మంచి జాబ్ వచ్చిందని వచ్చి
वाल फादर मैं वे स्वीट बाक्स इच्छी वे जो सो वाले इे ट्रीटमेंट वाल डाक्टर में वेलको आम एम आम एडुकेशन डिस्टर्ब तरह आम फैमिली डिस्टर्ब मैरेज अब सो कबे मनमंदर सो मन मानसिक आरोग्य दिनोत्सव जरूर इंपारटेंट कटे मन अवधान क्रििएट इलां चबूलेंटे मंल रेडवे मंदल तो कौनसी मन के वाल भरोसा इवे चाल इंपारटेंट इपड़ेदा चूँगी इप्ड इंटरना ज्वर वाँ मानसिक समस्या वा यानी अरे नीन वाली भजन चेसी दगर तस्को मन वाले चेते वाल धैर्य वस्तु आ धैर्य वाल मन मंदल पनचेसा मन मानसिक धैर्य अंत पनचे मैं चार मंदिर चूस्तम मन एपड़े इंटर पिल अलर्टे मैं मैं कटोम तिटन अलग का सैकालजिस्ट सैकियाट्रिस्ट एंतो सैकालजिस्ट अंत इंपारटेंटे मैं डाक्टर का ट्रीटमेंट चयलता वाल वाले कौनसींग एस्पेषल वालक आलोचन विधाना मार्च तरह मंच कौनसींग मैं उन्मे भरोसा इवे फैमिल तिटन वाले वाला वाल इंका डिप्रेशन होता है वाले मेल मेल मिगल वालक रेसारे मानसिक इबंधन वालक नागे सारे चुपाल सो निजें इलां ओपिक नैन स्नेहा सोसईटी वाले अभिनंदे मैं हास्पल अडमिटे पद मंदिर मेरेजे तल प्राण दुर्कोस्तर इक इंत मंदी वीलू रोज वाली इक उ तरह वाली फुड पेटी तरह वालक मंजी इन एक्सपीरियंस वाल एक्सपीरियंस मिगल टीचर्स फेम चयने अभिनंदा विषय नेक्स्ट जनरेशन तैयार मनमेंटे मन इंफ्रास्ट्रक्चर मेटीरियल नेक्स्ट जनरेशन पास नेक्स्ट जनरेशन की मनमने पास मुख्यमंत्री विषय इक चाल मंद महिला मैं चूस्टे बुद्धिमांद्यंगल पिल पुटा की आटिजम का एडीएसडी इलांट समस्या पेरगे कारण मन प्रिवेंट चयचु चाल मंद तुम्हें वाल पिल गर्भवे अड़ता वाल अम्मनो नो कड़ कल दाइपे सर पिल तिलकड़ता तिलकल दाइपे अड़ा चो जस्ट वो अंत इंटे मूड नमका एपड़ो वाल तात वाल मुतार गुलबारम कल चट कल दाइपे पिल कि मंजाई असल अवी दाई तीय चाल मंद महिला आ पुटो पिल तल चुटा तल सैज तग्पूम मैक्रोसेफल बुद्धिमंद पुटों तरवा इंकोटे बिहेवियर प्रवर्तन समस्या राव तरह पिल्लू फिट्स राव चाल मंद पिंटे वाल अम्मे तलदूर कूली बैठक वाल अम्मे कल वाई चिका अल्लर आम तो ग्लास मन वाई वाड़ी वाड़े स्कूल के तरह अंगनवाड़ी स्कूल के तरह टीचर मैं चूस्ता अब प्राक्टिकल टीचर् वाले टीचर मैं कल पोरा टीचर को इलां संघ प्रतिनिध्यमें नेकोद्री के वस्ताई चिंल फिट्स वस्तनाई हाई स्कूल पिलर स्ट्रेस मंजी वेल एडुकेटेड पीपल कल आवने सोसईटी चूस्ना एन मतदार पैना एस्पेषली महिला इक महिला महिला शक्ति चाल नारी शक्ति चाल गोपदी एंकंटे आलगा पैन का तरवा गुटका गजरदा तंबाकू वीट पैन चेयलता सो मेरे नल्बर अवगन विषय सारेवा विषय इधर मगवा इधर आड़वा मोतम अंत दी अवेरने सो यूजल दट टेडेंसी अटे सो मन चाले अभी महिला इक चाल महिला दयचे मैं सोसईटी गुटका तंबाकू जर वाला कैंसर्स मानसिक समस्या आर्थिक नष्ट फैमिली गोड़वल मटर्स जरग्न का मेरे प्रवृत्ति अभी दीन वाले जो सो मन मानसिक आरोग्य पैन अवगन कल इंकोटे चाल मंद पिल मुख्य चूस्ट इंटरनेट अडिक्शन वाल प्रवर्तन समस्या पिलू चाला अलग चेयड़ मारम चेयड़ तरवा इंटलेक्चुअल डिसेबिलिटी उम्मीदों इलां चूस्ना वीलों मन की अज्ञातमें सदपायानी लेंटे बिहेवियर थेरपी स्पीच थेरपी आक्युपेशनल थेरपी अंड आईक्यू असेसमेंट तरवा इला चार अधुनातन ट्रीटमेंट्स अदाटक वचनाई सो वाली इंटरवेंशन चाल मैं मन मग्गदशन ट्रीटमेंट चेयर
ఎర్లీ ఇంటర్వెన్షన్ చేయకపోతే ఏమంటే చాలా తెలివి మంచి ఉంటుంది వాళ్ళకి మనం ఏంటంటే మంచి సపోర్ట్ ఇచ్చినట్టు అంటే స్పీచ్ డెవలప్ చేసి కమ్యూనికేషన్ డెవలప్ చేస్తే ఆ పిల్లలు ఏంటంటే మంచి ఉన్నత స్థితికి ఎదగడానికి అవకాశం ఉంటుంది కాబట్టి ఏదైనా ఎర్లీ ఇంటర్వెన్షన్ ఇస్ బెస్ట్ ఇంటర్వెన్షన్ సో కాబట్టి మనం మానసిక ఆరోగ్య దినోత్సవం సందర్భంగా మంచి ఆహార పదార్థాలని మంచి అలవాట్లని పిల్లలకి నేర్పిద్దాం ముఖ్యంగా మహిళల్లో కూడా చాలా మంది తంబాకు ఎరగడం వల్ల పుట్టబోయే పిల్లలపైన ఎఫెక్ట్ అవుతుంది ముఖ్యంగా పిల్లలకు మంచి డైట్ నేను ఒక 5 మినిట్స్ కంప్లీట్ చేస్తాను ఒక డైట్ కూడా ఇంపార్టెంట్ మంచిగా రోజు ఆకుకూరల ఐరన్ డెఫిషియన్సీతో ఫోలిక్ యాసిడ్ డెఫిషియన్సీతో విటమిన్ బి12 విటమిన్ డి డెఫిషియన్సీతో చాలా మంది పిల్లలకు మానసిక సమస్యలు వస్తున్నాయి పెద్దవాళ్ళు కూడా స్ట్రెస్ వస్తుంది సో నిత్యం మంచిగా మనకి ఏంటంటే ఈ విటమిన్ డి సప్లిమెంటేషన్ మంచిగా సమ్మర్లో కానీ ఇలా సమ్మర్ అవసరం మార్నింగ్ ఎండలో ఒక గంట కూర్చోవడము వ్యాయామం చేయించడము మంచి ఫ్రూట్స్ అరటిపండు పిల్లలకు రోజు అరటిపండు ఇవ్వాలి ఎందుకంటే ఇప్పుడు మన ఆల్ గవర్నమెంట్ ఇన్స్టిట్యూషన్లో కానీ లేకపోతే స్కూళ్ళలో అరటిపండు ఎందుకు ఇస్తారంటే అందులో ఉండే పిట్టబన అమైన యాసిడ్ ఏంటంటే పిల్లల్లో ఆ మానసికంగా వాళ్ళ ఉత్తేజాన్ని ఇంకా పెంచుతారు వాళ్ళ గ్లూకోజ్ సరి కూడా అవుతుంది మెగ్నీషియం వల్ల యాంగ్జైటీ డిప్రెషన్ తగ్గుతుంటుంది తర్వాత రెగ్యులర్ ఆకుకూరలు పెట్టడం ముఖ్యంగా మన ఇంట్లో పిల్లలకు ఆకుకూరలు కానీ తినిపించే విధానం నేర్పాలి ఇప్పుడు చాలామంది పిల్లలకు ఆ పిజ్జాలు బర్గర్లు బయట ఆర్టిఫిషియల్ కలర్ ఫుడ్స్ తింటున్నారు అట్లాంటివి తినకుండా మనం ఇంట్లో ఈ బెల్లం పల్లీలతో చేసిన స్నాక్స్ కానీ లేకపోతే మన ఇంట్లో ఏదైనా ఆకుకూరలతో చేసిన డిషెస్ కానీ లేకపోతే న్యాచురల్ డిషెస్ అనేది పిల్లలకు అలవాటు చేయాలి ఈ పిజ్జాస్ బర్గర్స్ బర్గర్స్ తర్వాత ఈ కూల్ డ్రింక్స్ ఉంటాయి కోలా డ్రింక్స్ కానీ అట్లాంటివి ఆయిపించు దానివల్ల ఏంటంటే రిఫైన్ షుగర్ వలన పిల్లల యొక్క మెదడు దెబ్బతింటుంది కాబట్టి ఎస్పెషల్లీ పిల్లలకి ఏంటంటే వాళ్ళు అడిగిన వెంటనే మనం ఆ చాక్లెట్లు బిస్కెట్లు బయట వాటిని తినిపించొద్దు ఐస్ క్రీమ్స్ కానీ ఏ వీలైన వాటికి ఇంట్లో మనం చేసిన పదార్థాలు పెట్టాలి రిఫైన్ ఏది పెట్టద్దు ఈ మైదా కానీ రిఫైన్ షుగర్స్ కానీ సోడా రిలేటెడ్ ప్రొడక్ట్స్ కానీ దానివల్ల పిల్లల యొక్క ఆరోగ్యం పెద్దవాళ్ళని కూడా ఆరోగ్యం దెబ్బతింటుంది కాబట్టి మీరు డైట్ విషయంలో చాలా జాగ్రత్తగా ఉండండి పిల్లలకు మెయిన్గా వాటర్ ఇవ్వండి మెయిన్గా మానసిక ఆరోగ్యంతో పాటు శారీరక ఆరోగ్యం కూడా బాగుండాలంటే ఈ వాటర్ కంటెంట్ ఎస్పెషల్లీ ఒక 5 నుంచి 6 లీటర్ నీళ్ళు తాగాలి మినిమం చాలామంది పిల్లలు తాగరు దానివల్లనే మలబద్ధకంతో పాటు మానసిక సమస్యలు కూడా వస్తాయి తర్వాత నిద్ర సమస్యలు నిద్ర మంచిగా ఉండాలి పిల్లలు ఏంటంటే మినిమం 6 నుంచి 8 గంటలు నిద్ర ఉండాలి అప్పుడే పిల్లలు అయితే 8 గంటలకు గెబ్బ ఉంటేనే మంచిది వాళ్ళు దానివల్ల ఏమిటంటే మెదడుకు మెదడమే కాదు మిగిలిన వాళ్ళు కూడా రిలాక్స్ అవుతాయి పెద్దవాళ్ళలో కూడా చాలామంది నిద్ర సమస్యలు వస్తున్నాయి వాటికి కూడా మంచిగా ఏంటంటే రిలాక్సేషన్ థెరపీ కానీ తర్వాత డైట్ చేంజెస్ కానీ మనం చేసినట్లయితే మనం చాలా రకాల మానసిక ప్రివెంట్ చేయవచ్చు మన చేతిలో ఉన్నాయి కాబట్టి వాటిని కంట్రోల్ చేయవచ్చు సో కాబట్టి ఈ మానసిక ఆరోగ్య దినోత్సవం సందర్భంగా ఈ నాటి అవకాశం ఇచ్చినందుకు స్నేహ సొసైటీ వారికి నేను మనస్ఫూర్తిగా ధన్యవాదాలు చెప్తున్నాను థ్యాంక్ యూ వెరీ మచ్.